So welcome to 9th class. So 11th problem, in the first exercise 7.1. In the given figure, triangle ABC is a right angle triangle and a right angle at B such that angle BCA is equal to 2 angle BAC. Show that hypotenuse AC is equal to 2BC. Okay. So this is ABC triangle AB. C triangle ABC and this is 90 degrees angle here. Okay, so we have to prove AC is equal to 2BC, and what is given? So this angle is 2 times this angle. Let this angle be X and this angle must be 2X. Okay, and now I'm going to extend CB up to D. So this is the point D and join A and D. So we have two triangles here. Okay, so in these two triangles, solution, I'm going to take triangle ABC, triangle ABC. So this is a triangle ABC and this is triangle ABD. Triangle ABD. Okay. In both the triangles, so BC is equal to BD. So that is from construction such that I extend CB up to D such that BC is equal to BD. So this is as per the construction, and also angle ABC is equal to angle ABD is equal to 90 degrees. So this is equal to 90 degrees, and also AB is equal to AB, common side of both triangles, AB is equal to AB. Therefore, triangle ABC is congruent to triangle ABD. Okay. So this means corresponding angles and all corresponding sides are equal. So these two angles must be equal. These two angles must be equal. So this angle is also X. This angle also 2X. The corresponding angles. So this angle must be 2x. Okay. So in triangle ABC, angle A is equal to angle B is equal, angle D is equal to angle C is equal to 2x. Therefore, all angles are equal. Therefore, triangle ABC is an equilateral triangle. Triangle ACD is an equilateral triangle. Is an equilateral triangle. Equilateral triangle. Okay, therefore all sides are equal. Therefore all sides are equal. Therefore AC must be equal to CD. CD can be written as BC plus BD. So this is equal to BC plus, so BC and BD are both are equal, so BC. So this is equal to 2BC. Therefore, AC is equal to 2BC. Okay. Telemedial chodandamma. Ikkada triangle ABC undi kada. ABC lo manaki em ichadante ee angle vachi angle ki rettimmani ichadu. Chudandi ikkada angle BC is equal to 2 angle BAC annadu kabatti.
ఇప్పుడు నేను ఏం చేశానంటే ఈ యాంగిల్ ఎక్స్ అనుకున్నాను. ఈ యాంగిల్ ఇప్పుడు ఎంత అవుతుంది? 2x అవుతుంది. తర్వాత ఇంకేం చేశానంటే నేను ఒక నిర్మాణం చేసుకున్నాను. సిబిని డి వరకు పొడిగించాను, జాయిన్ చేశాను. ఇక్కడ రెండు త్రిభుజాలు కనిపిస్తున్నాయి, రెండు త్రిభుజాలు ఇక్కడ రాసుకున్నాను. సో ఈ రెండు త్రిభుజాల్లో బీసీ ఈజ్ ఈక్వల్ టు బీడీ ఈ నిర్మాణంలో ఆల్రెడీ మనకి ఇవ్వడం జరిగింది. అదేవిధంగా యాంగిల్ ఏబీసీ ఈజ్ ఈక్వల్ యాంగిల్ ఏబీడీ అవుతుంది 90 డిగ్రీస్. ఎందుకు అవుతుందంటే ఈ ట్రాంగిల్లో ఇక్కడ రైట్ యాంగిల్ ట్రాంగిల్ కాబట్టి. అదేవిధంగా యాంగిల్ ఏబీ ఈజ్ ఈక్వల్ టు ఏబీ అవుతుంది, ఎందువల్ల కామన్ సైడ్, ఈ టూ ట్రాంగిల్స్కి కామన్ సైడ్ కాబట్టి. దేర్ ఫోర్ ట్రాంగిల్ ఏబీసీ ఈజ్ కాంగ్రెంట్ టు ట్రాంగిల్ ఏబీడీ అవుతుంది. ఏ ప్రాపర్టీ ప్రకారం? దేర్ ఫోర్ సిన్స్ ఏ ప్రాపర్టీ ప్రకారం అవుతుంది మనకి, ఎస్ఏఎస్ కాంగ్రెంట్ ప్రాపర్టీ ప్రకారం టూ ట్రాంగిల్స్ కాంగ్రెంట్ అవుతాయి. ఓకే, నెక్స్ట్ ఈ టూ ట్రాంగిల్స్ కాంగ్రెంట్ అయినాయి కాబట్టి కరస్పాండింగ్ పార్ట్స్ అన్ని ఎలా ఉంటాయి, కరస్పాండింగ్ యాంగిల్స్ అండ్ కరస్పాండింగ్ సైడ్స్ ఎలా ఉంటాయంటే మనకి ఈక్వల్గా ఉంటాయి. సో దానికోసం మనం ఏం చేసామంటే ఇప్పుడు ఇందులో ఇక్కడ యాంగిల్ ఎక్స్ ఉంది కాబట్టి ఇది కూడా యాంగిల్, ఇక్కడ కూడా యాంగిల్ ఎంత అవుతుంది మనకి ఎక్స్ అవుతుంది. ఇక్కడ 2x ఉంది, ఇక్కడ కూడా 2x అవుతుంది. సో ఇప్పుడు మనం ట్రాంగిల్ ఇక్కడ ఏబీసీ అని రాశాను, ఏబీసీ కాదు, ఇక్కడ ఇన్ ట్రాంగిల్ ఏసీడి, ఇన్ ట్రాంగిల్ ట్రాంగిల్ ఏసీడి రాయాలి. ఇక్కడ ఏసీడి ట్రాంగిల్ ఏసీడి యాంగిల్ ఏ ఈజ్ ఈక్వల్ టు యాంగిల్ డి ఈజ్ ఈక్వల్ టు యాంగిల్ సి ఈజ్ ఈక్వల్ 2x అవుతుంది. అంటే పెద్ద ట్రాంగిల్లో మనకి ప్రతి యాంగిల్ కూడా ఈక్వల్గా ఉంది. ఒక ట్రాంగిల్లో యాంగిల్స్ అన్ని ఎప్పుడు ఈక్వల్ అవుతాయి? అది ఖచ్చితంగా మనకి ఈక్వలేట్ ట్రాంగిల్ అవ్వాలి. ఈక్వలేట్ ట్రాంగిల్ అంటే ఏంటంటే సమబాహు త్రిభుజం. దేర్ ఫోర్ ఏసీడి అనేది మనకి ఏమవుతుంది, ఇక్కడ సమబాహు త్రిభుజం అవుతుంది. దేర్ ఫోర్ ట్రాంగిల్ ఏసీడి ఒక సమబాహు త్రిభుజం, ఒక సమబాహు త్రిభుజం. సో ఇది ఒక సమబాహు త్రిభుజం కాబట్టి సో అన్ని భుజాలు ఎలా ఉంటాయి, సమానంగా ఉంటాయి. సో అంటే ఏసీ వచ్చి సిడీకి ఈక్వల్ అవుతుంది, అలాగే ఏసీ వచ్చి ఏడీకి ఈక్వల్ అవుతుంది, అలాగే ఏడీ కూడా వచ్చి సిడీకి ఈక్వల్ అవుతుంది. ఇప్పుడు ఏం చేసుకున్నాం, ఏసీ దేర్ ఫోర్ ఏసీ దేనికి ఈక్వల్ అవుతుంది, సిడీకి ఈక్వల్ అవుతుంది తీసుకున్నాను. సిడీ నెల రాశాను, రెండు పార్ట్స్ కింద రాశాను, బీసీ ప్లస్ బీడీ అని రాశాను. సో బీడీ నెల రాశాను, మళ్ళీ బీసీ అని రాశాను. బీసీ ప్లస్ బీసీ ఎంత అవుతుంది, 2bc అవుతుంది. దేర్ ఫోర్ ఏసీ ఈజ్ ఈక్వల్ 2bc అవుతుంది. సో ఈ విధంగా ఈ ప్రాబ్లం చేయాలి. ఓకే, నెక్స్ట్ ఇన్ యాన్ ఐసోసెలిస్ ట్రయాంగిల్ ఏబీసీ విత్ ఏబీ ఈజ్ ఈక్వల్ టు ఏసీ. సో ఏబీసీ అనేది ఒక ఐసోసెలిస్ ట్రయాంగిల్, దాంట్లో ఏబీ ఈజ్ ఈక్వల్ టు ఏసీ. ద బైసెక్టర్స్ ఆఫ్ యాంగిల్ బి అండ్ యాంగిల్ సి ఇంటర్సెక్ట్ ఈచ్ అదర్ ఎట్ ఓ, జాయిన్ ఏ టు ఓ షో దట్ ఓబీ ఈజ్ ఈక్వల్ టు ఓసి అండ్ ఏఓ బైసెక్ట్స్ యాంగిల్ ఏ. ఓకే, సో తెలివి చూడండి, ఇక్కడ ఏబీసీ అనే ఒక త్రిభుజం ఉంది మనకి. అక్కడ ఈ ఏబీసీ అనే త్రిభుజంలో మనకి ఏబీ అనేది ఏసీకి ఈక్వల్గా ఉంది. అదేవిధంగా ద బైసెక్టర్స్ ఆఫ్ యాంగిల్ బి అండ్ యాంగిల్ సి ఇంటర్సెక్ట్ ఈచ్ అదర్ ఎట్, ఇక్కడ బైసెక్టర్స్ అంటే ఏంటంటే కోణ సమద్వికణ రేఖలు. యాంగిల్ బి యాంగిల్ సి యొక్క కోణ సమద్వికణ రేఖలు రెండు కూడా ఓ దగ్గర ఖండించుకుంటున్నాయి. అయితే ఇప్పుడు మనం ఏం చేయాలంటే, ఏం చేశారంటే ఏని ఓని జాయిన్ చేశారంట. అయితే ఇప్పుడు మనకి ఓబీ ఈజ్ఈక్వల్ టు ఓసీ అని ప్రూవ్ చేయాలి, ఏవో బైసెక్ట్ యాంగిల్ ఏని ప్రూవ్ చేయాలి, ఓబీఈజ్ఈక్వల్ టు ఓసీ అని ప్రూవ్ చేయాలి. అదేవిధంగా యాంగిల్ ఏని ఏవో సమద్వికరణం చేస్తుందని ప్రూవ్ చేయాలన్నమాట. చాలా సింపుల్ ప్రాబ్లం ఇది, చూడటానికి హడావుడిగా ఉన్నప్పుడు కూడా చాలా సింపుల్గా ఈ ప్రాబ్లం మనం చేయొచ్చు సొల్యూషన్. సో ఫస్ట్ ఎప్పుడు కూడా జామెట్రీలో సొల్యూషన్ మనం చేయాలంటే వాళ్ళు డేటా మనకి ఏమి ఇచ్చారో చూసుకోవాలి, ఒకసారి మనం ఏం ప్రూవ్ చేయాలో చూసుకోవాలి. సో దీన్ని బట్టి ఒకసారి డయాగ్రామ్ అబ్జర్వ్ చేయాలి. ఓబీఈజ్ఈక్వల్ టు ఓసీ అని ప్రూవ్ చేయాలి, అంటే ఓబీ అంటే ఇక్కడ ఉంది, ఓసీ అంటే ఇక్కడ ఉంది, ఈ టూ సైడ్స్ ఈక్వల్ అని ప్రూవ్ చేయాలి. ఈ టూ సైడ్స్ ఈక్వల్ అవ్వాలంటే ట్రయాంగిల్ బిఓసీలు ఈ టూ యాంగిల్స్ ఈక్వల్ అయినా అనుకోండి, ఒక ట్రయాంగిల్లో టూ సైడ్స్, ఇన్ ఏ ట్రయాంగిల్ ఇఫ్ టూ యాంగిల్స్ ఆర్ ఈక్వల్ దెన్ దేర్ ఆపోజిట్ సైడ్స్ ఆర్ ఆల్సో ఈక్వల్. సో దాన్ని యూజ్ చేసుకుని చేస్తాను అనమాట. ఇక్కడ నేను ఎలా చేస్తానంటే ఇక్కడ చూడండి, ఇక్కడ గివెన్ ఏబిసి ఈజ్ ఐసోసెలిస్ ట్రయాంగిల్, ఏబిసి ఈజ్ ఐసోసెలిస్
therefore isosceles kaabatti abc anedi ab is equal to ac ani avatam jarigindi therefore ab is equal to ac ab is equal to ac that is given in the problem so this implies in isosceles triangle if two sides are equal then the opposite sides then the side angles opposite to the equal sides are also equal okay that is why what is the opposite angle of ab that is angle c and what is the opposite angle of ac that is b so angle c is equal to angle b so now I am dividing both by 2 that is angle c by 2 angle c by 2 is equal to angle b by 2 okay angle c by 2 is equal to angle b by 2 okay therefore in triangle BOC in triangle BOC సో ఇప్పుడు మనం ఈ ట్రయాంగిల్ బీఓసీ లో అబ్జర్వ్ చేయండి ఇక్కడ ఈ యాంగిల్ ఏంటి దీన్ని ఏమంటాం మనం బి బై టూ అంటాం ఈ యాంగిల్ని ఏమంటాం సి బై టూ అంటాం ఎందుకంటాం ఇవి యాంగులర్ బైసెక్టర్స్ కాబట్టి యాంగులర్ బైసెక్టర్స్ అంటే ఈ యాంగిల్ని టూ ఈక్వల్ పార్ట్స్ చేస్తాయి సో అంటే ఇది ఈ యాంగిల్ ఏమవుతుంది బి బై టూ అవుతుంది ఈ యాంగిల్ ఏమో సి బై టూ అవుతుంది ఓకే యాక్చువల్లీ డయాగ్రామ్లు ఇక్కడ చూడండి ఇలా ఇవ్వకూడదు తప్పుడు రాంగ్ ఇచ్చారు ఇక్కడ ఇక్కడ చూడండి ఒకసారి రౌండ్ చేయాలి చెప్ చేశారు కదా ఇక్కడ కూడా ఒకసారి రౌండ్ అప్ చేయాలి టూ టైమ్స్ రౌండ్ అప్ చేస్తే ఆ యాంగిల్స్ డిఫరెంట్ యాంగిల్స్ అని మీనింగ్ వస్తుంది సో ఖచ్చితంగా యాంగిల్స్ ఈక్వల్ అవుతాయి కాబట్టి ఒకసారి రౌండ్ అప్ చేయాలి ఇది రాంగ్ అది సో ఇన్ ట్రయాంగిల్ బీఓసీ ఇక్కడ మనకి ఏమవుతుంది ఇన్ ట్రయాంగిల్ బీఓసీ యాంగిల్ సి బై టూ ఈజ్ ఈక్వల్ టు యాంగిల్ బి బై టూ సో ఈ ట్రయాంగిల్లో ఈ టూ యాంగిల్స్ ఈ యాంగిల్ వచ్చి ఈ యాంగిల్కి ఈక్వల్ అవుతుంది సో ఈ యాంగిల్కి ఆపోజిట్ సైడ్ ఏంటి ఓసీ దెర్ఫోర్ ఓసీ ఈజ్ ఈక్వల్ టు ఓబి అవుతుంది సో దీంట్లో మనం ఫస్ట్ ప్రూవ్ చేసాం ప్రాబ్లంలో ఫస్ట్ ఏం ప్రూవ్ చేయమంటే దాన్ని ప్రూవ్ చేస్తాం ఇంకేం ప్రూవ్ చేయమంటున్నాడు ఇప్పుడు యాంగిల్ ఏ బైసెక్ట్స్ ఓఏ బైసెక్ట్స్ యాంగిల్ ఏ అని ప్రూవ్ చేయాలి సో దీనికోసం మనం ఏం చేద్దామంటే ఈ టూ ట్రయాంగిల్స్ తీసుకుందాం ఏ ట్రయాంగిల్స్ తీసుకుందామంటే ట్రయాంగిల్ ఏఓబి తీసుకుందాం సో నెక్స్ట్ ట్రయాంగిల్ ఏఓసి తీసుకుందాం ఈ టూ ట్రయాంగిల్స్లో మనం అబ్జర్వ్ చేసినట్లయితే ఈ టూ ట్రయాంగిల్స్ మనం అబ్జర్వ్ చేసినట్లయితే చూడండి ఇక్కడ ఇందులో ఈ ఫస్ట్ ట్రయాంగిల్లో బీఓ వచ్చి సెకండ్ ట్రయాంగిల్లో ఓసీకి ఈక్వల్ ఇప్పుడే జస్ట్ మనం ప్రూవ్ చేసాం దీన్ని ఓకే అదేవిధంగా ఇక్కడ మనం అబ్జర్వ్ చేసినట్లయితే ఈ ట్రయాంగిల్లో ఏఓ వచ్చి ఈ ట్రయాంగిల్లో ఏఓకి ఈక్వల్ అవుతుంది అదేవిధంగా ఈ ట్రయాంగిల్లో ఏబి వచ్చి ఈ ట్రయాంగిల్లో ఏసీకి ఈక్వల్ అవుతుంది ఓకే ఏసీకి ఈక్వల్ అవుతుంది సో ఒక మొత్తం ఆల్ సైడ్స్ ఈక్వల్ అయిపోయినాయి కాబట్టి సో ట్రిపుల్ఎస్ ప్రాపర్టీ ప్రకారం ట్రిపుల్ఎస్ కాంగ్రెంట్ ప్రాపర్టీ ప్రకారం యాజ్ పర్ ట్రిపుల్ఎస్ ట్రయాంగిల్ ఏఓబి ట్రయాంగిల్ ఏఓబి ఇస్ కాంగ్రెంట్ టు ట్రయాంగిల్ ఏఓసి సో ఈ టూ ట్రయాంగిల్స్ కూడా మనకి ఏమవుతుందంటే కాంగ్రెంట్ అవుతున్నాయి సో ఎప్పుడైతే టూ ట్రయాంగిల్స్ కాంగ్రెంట్ అవుతున్నాయో మనకి కరస్పాండింగ్ యాంగిల్స్ కరస్పాండింగ్ సైడ్స్ ఈక్వల్ అవుతాయి అంటే ఇప్పుడు ఈ యాంగిల్ వచ్చి ఈ యాంగిల్కి ఈక్వల్ అవుతుంది దేర్ఫోర్ యాంగిల్ బిఏసి బిఏఓ ఈజ్ ఈక్వల్ టు బిఏఓ అంటే చూడండమ్మా బిఏఓ అంటే ఈ యాంగిల్ అన్నమాట అది దేనికి ఈక్వల్ అవుతుంది యాంగిల్ సిఏఓకి ఈక్వల్ అవుతుంది అంటే అర్థం ఏంటి టూ యాంగిల్స్ ఈక్వల్గా ఉన్నాయి అంటే అర్థం ఏంటి ఓఏ అనేది ఏం చేస్తుంది బైసెక్ట్ చేస్తుంది అన్నమాట దేర్ఫోర్ ఓఏ బైసెక్ట్స్ ఓఏ బైసెక్ట్స్ ఏ యాంగిల్ ఏ సో యాంగిల్ ఏని బైసెక్ట్ చేస్తుందని మనం ప్రూవ్ చేస్తాం ఓకే తెలుగు మీడియం చూడండి ఒకసారి ఇక్కడ మనం ఏం రాద్దామంటే రైటింగ్ తెలుగులో ఏబిసి అనేది ఒక సమద్విబాహు త్రిభుజం లెక్క ప్రకారం లెక్క ప్రకారం ఏబిసి ఒక సమద్విబాహు త్రిభుజం
समद्विबाहु त्रिभुजम। सो समद्विबाहु त्रिभुजम काबट्टी प्रॉब्लम कूडा इवडम जरिगिंदि एबी इक्वल टू एसी अनि इवडम जरिगिंदि। ओक त्रिभुजंलो रेंडु भुजालु समानंगा उंटे वाडि ఎదుర్కొనలు ఎలా ఉంటాయి మనకి సమానంగా ఉంటాయి కాబట్టి యాంగిల్ సి వచ్చి యాంగిల్ బికి ఈక్వల్ అయింది నేను బోత్ సైడ్స్ టూ తో డివైడ్ చేశాను డివైడ్ చేస్తే యాంగిల్ సి బై టూ ఈజ్ ఈక్వల్ టు యాంగిల్ బి బై టూ వచ్చింది ఇప్పుడు ట్రయాంగిల్ బీఓసీని అబ్జర్వ్ చేసినట్లయితే బీఓసీలో ఇక్కడ బి వంటి ఏంటి యాంగులర్ బైసెక్టర్ అంటే కోణ సమద్విఖండ రేఖ అంటే ఈ రెండు కోణాలు సమానంగానే ఉంటాయన్నమాట అంటే ఈ మొత్తం కోణం బి కాబట్టి ఇది బి బై టూ అవుతుంది ఇది బి బై టూ అవుతుంది ఈ మొత్తం కోణం సి కాబట్టి ఇది సి బై టూ అవుతుంది సి బై టూ అవుతుంది దేర్ఫోర్ యాంగిల్ సి బై టూ యాంగిల్ బి బై టూ అంటే ఈ రెండు కోణాలు సమానంగా ఉన్నాయన్నమాట అంటే బీఓసీ త్రిభుజం రెండు కోణాలు సమానంగా ఉంటాయి వాటి ఎదురు భుజాలు ఏమవుతాయి సమానం అవుతాయి దేర్ఫోర్ ఓసీ ఈజ్ ఈక్వల్ టు ఓబి అవుతుంది ఓకే ఇన్ ట్రయాంగిల్ ఏఓబి ఇన్ ట్రయాంగిల్ ఏఓసి ఇప్పుడు మనకు ఫస్ట్ వచ్చేసింది నెక్స్ట్ దాని కోసం ఈ టూ ట్రయాంగిల్స్ తీసుకున్నాను ఇందులో ఏఓ బిఓ వచ్చి ఇందులో ఓసీ సమానం ఇందులో ఏఓ వచ్చి ఇందులో ఏఓ సమానం ఇందులో ఏబి వచ్చి ఇందులో ఏసీ సమానం అంటే మనకి భూ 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 దేని ప్రకారము భూ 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 సర్వసమాన నియమం ప్రకారము భూ ఇంకొక నియమం కూడా అవుతుంది చూడండి ఇక్కడ ఈ యాంగిల్ వచ్చి యాంగిల్కి ఈక్వల్ కదా ఈ సైడ్ వచ్చి ఈ సైడ్ వచ్చి ఈ సైడ్కి ఈక్వల్ ఈ సైడ్ వచ్చి ఈ సైడ్కి ఈక్వల్ సో మనకి ఇక్కడ భూకోబు కూడా అవుతుంది రెండు అవుతున్నాయి భూకోబు కూడా చూపించవచ్చు సో భూ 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 సర్వసమాన నియమం ప్రకారము ఈ రెండు త్రిభుజాలు సర్వసమానమే ఎప్పుడైతే రెండు త్రిభుజాలు సర్వసమానమైనవి ఈ రెండు త్రిభుజాలు సర్వసమానం అంటే ఈ యాంగిల్ వచ్చి ఈ యాంగిల్కి ఈక్వల్ అవ్వాలి ఈ యాంగిల్ వచ్చి ఈ యాంగిల్కి ఈక్వల్ అవ్వాలి ఈ యాంగిల్ అంతా వచ్చి ఈ యాంగిల్కి ఈక్వల్ అవుతుంది కాబట్టి ఈ యాంగిల్ ఈ టూ యాంగిల్స్ ఈక్వల్ సో ఈ యాంగిల్ ఏంటి యాంగిల్ బిఏఓ ఈజ్ ఈక్వల్ యాంగిల్ సిఏఓ సో టూ యాంగిల్స్ ఈక్వల్ అని రాయడం జరిగింది ఓకే సో ఈ టూ యాంగిల్స్ ఈక్వల్ అంటే అర్థం ఏంటి ఈ టూ యాంగిల్స్ ఈక్వల్ అయ్యేలా ఎవరు చేస్తున్నారు ఓఏ చేస్తుందన్నమాట అందువల్ల ఓఏ బైసెక్ట్స్ యాంగిల్ ఏ అని రాశాను కదా దీన్ని ఎలా రాసుకోవాలంటే మనం దేర్ఫోర్ ఓఏ అనేది యాంగిల్ ఏను యాంగిల్ ఏను సమద్విఖండన చేయను సో ఈ విధంగా మనం ఈ ప్రాబ్లం చేస్తాం ఓకే నెక్స్ట్ సొల్యూషన్ ఇన్ ట్రయాంగిల్ ఏబిసి ఏడి ఇస్ ద ఏడి ఇస్ ద పర్పెండిక్యులర్ బైసెక్టర్ ఆఫ్ బీసీ సో ఏడి ఇస్ ద పర్పెండిక్యులర్ బైసెక్టర్ ఆఫ్ బీసీ ఓకే సో దట్ ట్రయాంగిల్ ఏబిసి ఈజ్ ఎన్ ఐసోసెల్స్ ట్రయాంగిల్ ఇన్ విచ్ ఏబి ఈజ్ ఈక్వల్ టు ఏసీ ఓకే సో ఇప్పుడు ఈ ప్రాబ్లం మనం ఏం చేయాలంటే ఈ ఏబీ అనేది ఒక ఐసోసెల్స్ ట్రయాంగిల్ ఏబిసి అనేది ఐసోసెల్స్ ట్రయాంగిల్ ప్రూవ్ చేయాలి అంటే దానికోసం ఏబి ఈజ్ ఈక్వల్ టు ఏసీ అని ప్రూవ్ చేయాలన్నమాట అసలు ఈ ప్రాబ్లంలో ఏమీ లేదు చాలా సింపుల్ ప్రాబ్లం ఈ టూ ట్రయాంగిల్స్ తీసుకోవడమే ట్రయాంగిల్ ADB అదేవిధంగా ట్రయాంగిల్ ADC సో ఈ టూ ట్రయాంగిల్స్ మనం తీసుకుందాం ఈ టూ ట్రయాంగిల్స్లో మనం ఇప్పుడు మనం కాంగ్రెంట్ అని ప్రూవ్ చేస్తాం అన్నమాట సో కాంగ్రెంట్ అని ఎలా ప్రూవ్ చేద్దాం చూద్దాం ఒకసారి ఇది ఏడి అనేది పర్పెండిక్యులర్ బైసెక్టర్ అంటే ఇక్కడ యాంగిల్ 9 డిగ్రీస్ ఉంటుంది టూ ఈక్వల్ పార్ట్స్ చేస్తుంది అనమాట అందువల్ల మనకి బీడీ దేనికి ఈక్వల్ అవుతుంది బీడీ ఈజ్ ఈక్వల్ టు సిడీకి ఈక్వల్ అవుతుంది అదేవిధంగా ఇక్కడ 90 డిగ్రీస్ కాబట్టి యాంగిల్ ఏడిబి ఈజ్ ఈక్వల్ టు యాంగిల్ ఏడిసికి ఈక్వల్ అవుతుంది అందువల్ల 90 డిగ్రీస్ కాబట్టి సో అదేవిధంగా ఏడి ఈజ్ ఈక్వల్ టు ఏడి కామన్ సైడ్ ఏడి ఈజ్ ఈక్వల్ టు ఏడి కామన్ సైడ్ సో అకార్డింగ్ టు ఎస్ఏఎస్ కాంగ్రెంట్ ప్రాపర్టీ ఎస్ఏఎస్ కాంగ్రెంట్ ప్రకారం యాజ్ పర్ ఎస్ఏఎస్ కాంగ్రెంట్ ప్రాపర్టీ దీస్ టూ ట్రయాంగిల్స్ మస్ట్ బి కాంగ్రెంట్ దేర్ఫోర్ ట్రయాంగిల్ ADB is equal to is congruent to triangle ADC. So these two triangles are congruent. Whenever two triangles are congruent, the corresponding parts must be equal. Therefore, AB is equal to AC. Therefore,
triangle ABC is isosceles. Okay. Trimedium chudandi amma, trimedium triangle ADB tisukunnam, triangle ADC tisukunnam. Ikkada AD anedi enti? కోణ సమద్వికణ రేఖ కాదు. ఇక్కడ ఏడి అనేది ఏం చేస్తుందంటే లంబ సమద్వికణ రేఖ. లంబ సమద్వికణ రేఖ అంటే ఏంటి? బీసీకి లంబంగానే ఉంటుంది, మరి బీసీని రెండు సమాన భాగాలు చేస్తుంది అన్నమాట. అందువల్ల ఇక్కడ మనకి బీడి దేనికి ఈక్వల్ అవుతుంది? సిడికి ఈక్వల్ అవుతుంది. సో లంబ సమద్వికణ రేఖ కాబట్టి ఇక్కడ 90 ఉంటే ఇక్కడ వేరు కూడా 90 ఉంటుంది. కాబట్టి యాంగిల్ ఏడీ బీజ్ కూడా యాంగిల్ ఏడీసి కూడా 90 డిగ్రీస్. అదేవిధంగా ఏడి ఈజ్ కూడా ఏడి ఉమ్మడి భుజం. కాబట్టి ఇక్కడ మనకి ఏ నియమం ప్రకారం అంటే భూకోబు సర్వసమాన నియమం ప్రకారం, భూకోబు సర్వసమాన నియమం ప్రకారం, సర్వసమాన నియమం ప్రకారం ట్రయాంగిల్ ఏడీబి ఇస్ కాంగ్రెంట్ టు ట్రయాంగిల్ ఏడీసి. దేర్ఫోర్ టూ ట్రయాంగిల్స్ కాంగ్రెంట్ కాబట్టి కరస్పాండింగ్ సైడ్స్ ఈక్వల్గా ఉంటాయి. కాబట్టి ఏబీచి ఏజీకి ఈక్వల్ అవుతుంది. సో ఒక ట్రయాంగిల్ టూ సైడ్స్ ఈక్వల్గా ఉంటే ఏమవుతుంది? ఆ ట్రయాంగిల్ ఐసోసెలెస్ ట్రయాంగిల్ అవుతుంది. అంటే ఐసోసెలెస్ అంటే మనకి సమద్విబాహు త్రిభుజం. దేర్ఫోర్ ఏబీసీ అనేది ఒక సమద్విబాహు త్రిభుజం. ఏబీసీ ఒక సమద్విబాహు త్రిభుజం. Okay, so thank you very much. We will meet tomorrow.